గురక ప్రాణాలకు హానికరం. కరెక్ట్, మీరు విన్నది కరెక్టే. గురక వల్ల హై బీపీ వస్తుంది, కార్డియాక్ ఇష్యూస్ వస్తాయి, హార్ట్ అటాక్ వస్తుంది, బ్రెయిన్ స్ట్రోక్ వస్తుంది, చిన్న మెమరీ ఇష్యూ నుంచి స్టార్ట్ అయ్యి మెల్లగా అల్జీమర్స్ వరకు వస్తుంది. బ్రెయిన్లో ఉండే సెల్స్ చచ్చిపోయే అవకాశాలు ఉన్నాయి. సో కాగ్నిటివ్ ఇష్యూస్ వస్తాయి, మీ అండర్స్టాండింగ్ క్యాపబిలిటీ తగ్గచ్చు, మీ లెర్నింగ్ క్యాపబిలిటీ తగ్గచ్చు. స్మాల్ కోల్డ్ ఫ్లూ లాంటి ఇన్ఫెక్షన్స్ నుంచి మొదలుకొని లాంగ్ టర్మ్ ఇన్ఫెక్షన్స్ వరకు లేదా సీరియస్ ఐసీయూలో అడ్మిట్ అయ్యే ఇన్ఫెక్షన్స్ వరకు కూడా దారితీయచ్చు. ఇవన్నీ గురక వల్ల వచ్చే ఛాన్సెస్ ఉన్నాయి. ఎలా అంటారా? గురక ఎందుకు వస్తుంది అనేది మీకు అర్థమైనప్పుడు ఇవన్నీ ఎందుకు వస్తున్నాయి అనేది తెలుస్తుంది. గురక అనేది స్లీప్ యాప్నియా అనే ఒక సీరియస్ ఇష్యూకి సిమ్టమ్. సో స్లీప్ యాప్నియా ఉన్నప్పుడు బాడీకి ఆక్సిజన్ తక్కువ అవుతుంది. ఆక్సిజన్ తక్కువ అవ్వడం వల్ల బ్రెయిన్ రిపీటెడ్గా లేవాలనే సిగ్నల్స్ ఇస్తుంది. దానివల్ల మీ స్లీప్ డిస్టర్బెన్స్ అవుతుంది, హార్మోనల్ ఇంబ్యాలెన్స్ అవుతుంది, కార్డియాక్, బ్రెయిన్ అండ్ ఆల్ అదర్ ఆర్గన్ ఇష్యూస్ కూడా వస్తూ ఉంటాయి. సో గురకని సీరియస్గా తీసుకోండి. గురక అనేది గాఢ నిద్ర కాదు, గురక అనేది స్లీప్ యాప్నియా లాంటి డిసీజ్కి ఒక సిమ్టమ్.